హలో స్టూడెంట్స్, నా పేరు నమ్రత సింగ్, ఇన్ గవర్నమెంట్ జూనియర్ కాలేజ్ ఓల్డ్ మలక్పేటలో కెమిస్ట్రీ లెక్చరర్. స్టూడెంట్స్, మై నేమ్ ఇస్ నమ్రత సింగ్. వీఆర్ టేకింగ్ అప్ ద ఫస్ట్ ఇయర్ టాపిక్ అస్ యాసిడ్స్ అండ్ బేసిస్ టుడే. ఐ ఎమ్ ఫ్రమ్ గవర్నమెంట్ జూనియర్ కాలేజ్ మలక్పేట్, దట్ ఈస్ ఇన్ హైదరాబాద్. నౌ కమింగ్ టు ద యాసిడ్, హౌ విల్ వి డిఫైన్ ద యాసిడ్? వెన్ వి సే, బిఫోర్ గోయింగ్ టు ద డెఫినేషన్ ఆఫ్ ఎన్ యాసిడ్, వి సే యాసిడ్స్ ఆర్ store to taste and they convert blue litmus to red. When we tell about a base, we say they are bitter to taste, they are soapy to touch, and they turn red litmus to blue. So this is the general definition of an acid and a base. But when you read in terms of chemistry as what is an acid and a base, there were various theories proposed. We classify the theories of acids and bases into three. That is, we say Arrhenius theory. Then, because it had got limitations, another theory had come, Bronsted-Lowry theory. Again, it had some limitations. Then came the Lewis theory of acids and bases. So, in every theory, there is a different definition for an acid as well as a base. In according to Arrhenius theory, acid is a substance which liberates H+ ions when dissolved in water. Example, HCl. HCl, when it is dissolved in water, it is liberating H+ ions. So that is the definition of acid according to Arrhenius theory. Base is a substance which liberates OH- ions when it is dissolved in water. So this is the definition of acid and a base in Arrhenius theory. The major limitation, you can say, he defined an acid and a base only in aqueous solution. So to cover up that drawback, another theory given by Bronsted and Lowry arose, according to whom acid is a proton donor. Proton donor. Proton is H+. So the reverse of it is the base. That is, base is a proton acceptor. Now see over here in this reaction, NH3 is reacting with H2. I have written reversible reaction giving rise to NH4 plus plus OH-. NH3 is getting converted to NH4+. When it is accepting a proton, it is accepting a proton from H2O. So when it is accepting a proton, it is acting as a base. And water is releasing a proton, so it is acting as an acid. NH3 got converted to NH4+ by accepting a proton, and H2O got converted to OH- by releasing a proton. If you see the reverse reaction, NH4+ has become NH3. That means it has lost an electron. It has donated an electron. So it is acting as an acid. Proton donor is an acid. OH- is accepting a proton and becoming H2O. So it is acting as a base. NH3 is acting as a base, and NH4+ is acting as an acid. These two, if you check out, they are differing by a proton, NH3 and NH4+. In the same way, H2O and OH- are differing by a proton. Such a conjugate acid base pair which differ by a proton, we call it as conjugate acid base pair. If you check up over here, NH3, NH4+, they differ by one proton. H2O and OH-, they differ by a proton. In the same way, you can write down HCl and Cl-, H2SO4 and HSO4-, HNO3 and NO3-. So these are forming a conjugate acid-base pair. Next theory which arose was Lewis acid-base theory, according to whom acid is a substance which accepts an electron pair and base is a substance which donates an electron pair. So example of the acid, Lewis acid, since it got to accept an electron pair, is having a positive charge or having a vacant orbital, such as H+, or metal cations such as silver and copper also act as Lewis acid. In the same way, when we say a base which is donating a pair of electrons, it should be either an anion such as chloride and bromide or a molecule with extra pair of electrons. So none of any one of the theories will not classify or will not define all the acids and bases what are present along with us in our daily curriculum. So we got to apply all the three theories when we are defining an acid or a base.
మనం ఈరోజు చెప్పబోయే టాపిక్ నేను మీకు ఆమ్లాలు క్షారాలు. ఆమ్లాలు అన్నవి మనకు సోర్గా ఉంటాయి, అంటే చురుగ్గా ఉంటాయి టేస్ట్ చేయటానికి. అట్లాగే నీలరంగు లిట్మస్ పేపర్ని ఎరుపు రంగుగా మారుస్తాయి. అదే మనం క్షారానికి వస్తే చేదుగా ఉంటాయి, మరియు మనం టచ్ చేస్తే సోప్ మన సబ్బు ఎలాగుంటుందో అలాగా ఉంటాయి, మరియు ఎరుపు రంగు లిట్మస్ కాగితాన్ని నీలం రంగుగా మారుతాయి. కానీ ఇవి మనము జనరల్గా చెప్పుకునే విషయాలు. ఎప్పుడైతే మీరు రసాయన శాస్త్రానికి వస్తారో మనకు ఒక పర్టికులర్ నిర్వచనం అన్నది ఉండాల. ఈ నిర్వచనాన్ని తెలియచేయటానికి మూడు సిద్ధాంతాలు, మూడు థియరీలు మనకి తెలిసినవి ఉన్నాయి. మొట్టమొదటి థియరీ అరీనియస్ అన్న శాస్త్రవేత్త చెప్పిన సిద్ధాంతము, అరీనియస్ సిద్ధాంతము. దీనిలో ఉన్న లోపాలను కవర్ చేయటానికి బ్రాన్స్టెడ్ లౌరీ సిద్ధాంతం వచ్చింది. మళ్ళీ దీనిలో ఉన్న లోపాలకు మనకు లూయిస్ సిద్ధాంతం అన్నది ఏర్పడింది, వచ్చింది, ప్రతిపాదించారు. కానీ ప్రతి దాంట్లో లోపాలు అన్నవి తప్పకుండా మనకి కనిపిస్తూ ఉంటాయి. ప్రతి దాంట్లో మనకు ఆమ్లం అనగానేమి, క్షారం అనగానేమి గమనిస్తే, అరీనియస్ సిద్ధాంతంలో ఆమ్లం అన్న పదార్థము నీటిలో కరిగించినప్పుడు H+ అయాన్లను విడుదల చేస్తుంది. అదే క్షారం అన్న పదార్థము నీటిలో కరిగించినప్పుడు OH- అయాన్లను విడుదల చేస్తుంది. సో ఇది అరీనియస్ సిద్ధాంతం ప్రకారము ఆమ్లం మరియు క్షారము యొక్క నిర్వచనము. ఇందులో లోపం ఏంటంటే, ఒక ఆమ్లమైన క్షారమైన ఆమ్లంగా లేదా క్షారంగా నీటిలో కరిగించినప్పుడే అది దాన్ని మనము నిర్వచిస్తున్నాము. సాధారణ స్థితిలలో ఆమ్లానికి క్షారానికి నిర్వచనం లేదు. ఈ లోపాన్ని మనకు బయటికి రావటానికి బ్రాన్స్టెడ్ లౌరీ సిద్ధాంతం అన్నది ప్రతిపాదించబడింది. ఇందులో ఆమ్లం అన్నది ప్రోటాన్ని విడుదల చేసేది, ప్రోటాన్ డోనార్, ప్రోటాన్ని ఇచ్చేది ఆమ్లము. క్షారమేమో ప్రోటాన్ని స్వీకరించేది, ప్రోటాన్ యాక్సెప్టార్ అన్నది క్షారము. ఒక ఉదాహరణ తీసుకుంటే మనము ఇక్కడ అమోనియా మరియు నీటి చర్య ఎప్పుడైతే చూస్తున్నామో మనము NH4+ మరియు OH- అన్నవి ఏర్పడుతున్నాయి. NH3 అన్నది NH4+ గా మారుతుంది. ఇది ఎప్పుడు మారగలుగుతుంది NH4+ గా? ఎప్పుడైతే ఇది ఒక ప్రోటాన్ని గ్రహించుకుంటుందో. ప్రోటాన్ గ్రహితను ఏమంటాము? క్షారము. ఈ H2O నుంచి ఒక ప్రోటాన్ తీసుకుంటూనే కదా ఇది NH4+ గా మారుతుంది. అంటే ఇది ప్రోటాన్ ని విడుదల చేస్తుంది. ప్రోటాన్ ని ఇచ్చేదాన్ని లేదా ప్రోటాన్ ని విడుదల చేసేదాన్ని బ్రాన్స్టెడ్ లారీ సిద్ధాంతం ప్రకారము ఆమ్లం అంటాము. అంటే ఇవి రెండు చర్య జరిగినప్పుడు మనకి ఏం ఏర్పడినాయి? NH4+ OH-. అదే ఈ దిశలో చూసామనుకోండి, మనము తిరోగామి చర్యలో చూసామనుకోండి, OH- కాస్త H2O గా మారుతుంది, NH4+ కాస్త NH3గా మారుతుంది. అంటే NH4+ ఒక ప్రోటాన్ని OH- ఇస్తుంది. ఇది ఇస్తుంది కాబట్టి దీనిని మనము ఏమనొచ్చు? ఆమ్లం అనొచ్చు. ఇది తీసుకుంటుంది కాబట్టి క్షారము. కానీ NH3 మరియు NH4+ అన్నవి ఒక ప్రోటాన్ తేడాతో ఉన్నాయి. దీనిని మనము కాంజుగేట్ ఆమ్ల క్షార జంట అంట. అలాగే H2O మరియు OH- కూడా ఒక ప్రోటాన్ తేడా వల్ల ఏర్పడినవే. దీనిని కూడా మనము కాంజుగేట్ ఆమ్ల క్షార జంట అంటాము. జనరల్ గా వచ్చే క్వశ్చన్, కాంజుగేట్ ఆమ్ల క్షార జంట అనగానేమి? ఒక ప్రోటాన్ తేడాతో ఏర్పడిన ఆమ్ల క్షార జంటను కాంజుగేట్ ఆమ్ల క్షార జంట అంటాము. ఉదాహరణ ఇక్కడ చూడండి, HCl మరియు Cl-, H2SO4 మరియు HSO4-, HNO3 మరియు NO3. మూడవ సిద్ధాంతం మనకు లూయి అన్న శాస్త్రవేత్త ప్రతిపాదించారు. లూయి ప్రకారము ఆమ్లము అన్నది ఎలక్ట్రాన్ జంటను స్వీకరించేది, ఎలక్ట్రాన్ జంట స్వీకర్త. అందులో ఎలక్ట్రాన్ జంటను స్వీకరించాలంటే దాని వద్ద ఖాళీ స్థలం అన్నది ఉండాల. కాబట్టి క్యాటయాన్లను మనము లూయి ఆమ్లాలుగా నిర్వచించవచ్చు, H+, Ag+, Cu+2. అలాగే లూయి క్షారాలన్నవి ఎలక్ట్రాన్ జంటను దానం చేసేవి. దానం చేయాలంటే దాని దగ్గర అధికంగా ఉండాల. కాబట్టి రుణావేశ అయాన్లైన క్లోరైడ్లు, క్లోరైడ్ అయినా లేదా బ్రోమైడ్ అయినా లూయి క్షారమే. అలాగే ఒంటరి ఎలక్ట్రాన్లు ఉన్న సమ్మేళనాలను కూడా మనము లూయి క్షారాలుగా నిర్వచించవచ్చు. అందులో ఉదాహరణ మీరు అమోనియా తీసుకోవచ్చు, లేదా నీటిని కూడా మనము తీసుకోవచ్చు. సో ఇది ఆమ్ల క్షార సిద్ధాంతాల ఒక నిర్వచనాలు. నెక్స్ట్, ఆఫ్టర్ యూ హ్యావ్ డన్ ద థియరీస్ ఆఫ్ యాసిడ్స్ అండ్ బేసిస్, వీ హ్యావ్ టు డిస్కస్ అయానిక్ ప్రోడక్ట్ ఆఫ్ వాటర్. వాట్ ఈస్ మెంట్ బై అయానిక్ ప్రోడక్ట్ ఆఫ్ వాటర్? వాటర్ డిసోసియేట్స్ ఇన్ టు
H plus and OH minus ion. If we write the equilibrium constant for this reaction, which is written as concentration of products divided by the concentration of reactant, and if we get the concentration of reactant with the equilibrium constant, then K of H2O is equal to product of H plus and OH minus. This equilibrium for the concentration of water is indicated as Kw. So Kw is equal to concentration of H plus and concentration of OH minus. This Kw is called as ionic product of water. Ionic product of water is defined as the product of hydrogen ion concentration and hydroxyl ion concentrations, because those are the ions formed in water. So how do we define ionic product of water? Ionic product of water is defined as the product of the concentrations of hydrogen and hydroxyl ions present in pure water. If we calculate the Kw at 25 degrees centigrade, it is constant, which is 1 into 10 to the power of minus 14 mole square per liter square. Depending on the Kw, we can tell whether a solution, or depending on the concentrations of H plus and OH minus, we can define whether a solution is neutral, acidic or basic. In a neutral solution, the H plus ion concentration and the OH minus ion concentration are the same. In acidic solution, the concentration of H plus is greater than the concentration of OH minus. In a basic solution, the concentration of H plus is less than the concentration of OH minus. Siddhantala tarvata, amlashara siddhantala tarvata manam chadvaboyedi ionic product of water. Ante neeti yokka ionic labdamo. Neeru manamo viyojanam chendinappudu H plus mariyu OH minus ga viyojanam chendutundi. Deeniki manamu samata sthiti sthirankam rasinappudu manaki Kw annadi ostundi. Kw annadi em ostundi? H plus mariyu OH minus ghadatalala లబ్దము. దీనిని మనము నీటి అయోనిక్ లబ్దం అంటాము. నీటి అయోనిక్ లబ్దం యొక్క నిర్వచనము, నీటిలో ఏర్పడిన హైడ్రోజన్ మరియు హైడ్రాక్సిల్ అయాన్ల గాఢతల లబ్దాన్ని నీటి అయోనిక్ లబ్దం అంటారు. దీని యొక్క విలువ 25 డిగ్రీల సెంటిగ్రేడ్ వద్ద 1 × 10⁻⁴ మోల్ స్క్వేర్ పర్ లీటర్ స్క్వేర్. ఈ హెచ్ ప్లస్ మరియు ఓహెచ్ మైనస్ అయోన్ల గాఢతల ఆధారంగా మనము ఒక ద్రావణాన్ని, తటస్థ ద్రావణం అంటే అందులో హెచ్ ప్లస్ మరియు ఓహెచ్ మైనస్ అయోన్ల గాఢత సమానంగా ఉంటుంది, అట్లాగే ఆమ్ల స్వభావం కలిగిన ద్రావణము అందులో హెచ్ ప్లస్ అయోన్ల గాఢత ఓహెచ్ మైనస్ కన్నా అధికంగా ఉంటుంది, అలాగే క్షార స్వభావం ఉండాలంటే అందులో హెచ్ ప్లస్ అయోన్ల గాఢత ఓహెచ్ మైనస్ కంటే తక్కువగా ఉండాలి. ఇది నీటి అయోనిక్ లబ్దము గురించి మనము తెలుసుకున్నాము. నెక్స్ట్, నీటి అయోనిక్ లబ్దం కన్నా పిహెచ్ అన్న ఒక పదము ఒక ద్రావణానికి సరిగ్గా సరిపోతుంది, ఆ ద్రావణము ఆమ్లమా క్షారమా లేదా తటస్థమా అని తెలుసుకోవటానికి. ఇన్స్టెడ్ ఆఫ్ అయోనిక్, ఇన్స్టెడ్ ఆఫ్ గోయింగ్ ఇన్ టు హెచ్ ప్లస్ అండ్ ఓహెచ్ మైనస్ అయాన్ కాన్సన్ట్రేషన్, స్టిల్ పర్టికులర్లీ యూ కెన్ టేక్ డౌన్ ద pH scale to tell whether a reaction, whether solution is acidic or basic or neutral. pH is defined as the negative logarithm of hydrogen ion concentration. pH is equal to minus log of H plus. If we are going to write down for a base, then it is POH, which is negative logarithm of OH minus. We know Kw is equal to 1 into 10 to the power of minus 14. That is the concentration of H plus and OH minus. So pH plus POH is equal to 14. If you want to find out the pH of a base, you calculate it as 14 minus OH. Supposing we take up two examples in which we are going to calculate the pH of an acid and pH of a base. The pH of 0.1 molar HCl and the pH of 0.1 molar NaOH. Here if you check out, this is an acid, this is a base. How we are finding out? When we say an acid, we consider the H plus ion concentration. So pH, what's the formula? Minus log of H plus ion. What is the H plus ion concentration over here? 0.1. That can be written as 1 into 10 to the power of minus 1. Log of minus log of 1 into 10 to the power of minus 1. That is minus of minus 1, which is plus 1. So pH of 0.1 molar HCl is plus 1.
Now coming to pH of 0.1 molar NaOH. NaOH is a base. So this is the concentration of OH minus ions. So you have to first find out the pOH. So pOH is equal to minus log of OH minus. That is pOH is equal to minus log of 1 into 10 to the power of minus 1, which is pOH comes to you as plus 1. When we are finding the pH of a base, it is 14 minus pOH. That is 14 minus 1. That comes to 13. So, manamu hydrogen mariyu hydroxyl ion la ghadatani batti guda manamu tatastama, amlama, sharama annadi telusukuntunnamu. Deenikante inka manamu clear ga cheppalante manaku oka scale annadi Sorensen anna shastravetta మనకి ప్రతిపాదించారు. దాన్ని మనం పిహెచ్ స్కేల్ అని అంటాము. పిహెచ్ ని మనము నెగటివ్ లాగరిథమ్ ఆఫ్ హైడ్రోజన్ అయాన్ గాఢతగా మనం దీన్ని నిర్వచించవచ్చు. పిహెచ్ ఇస్ ఈక్వల్ టు మైనస్ లాగ్ ఆఫ్ హెచ్ ప్లస్. అదే ఒకవేళ క్షారం అయితే పిహెచ్ కాకుండా మనము పిఓహెచ్ ఇస్ ఈక్వల్ టు మైనస్ లాగ్ ఆఫ్ హైడ్రాక్సిల్ అయాన్ గాఢత అని నిర్వచించాలా. పిహెచ్ ప్లస్ పిఓహెచ్ ఇస్ ఈక్వల్ టు 14. ఎప్పుడైతే మీరు ఒక క్షారం యొక్క పిహెచ్ ని తెలుసుకుంటున్నారో దాని యొక్క ఫార్ములా 14 మైనస్ పిఓహెచ్. ఈ రెండు లెక్కలు ఇక్కడ నేను రాశాను. ఇందులో ఒకటి ఆమ్లము, ఇంకోటి క్షారము, రెండిటి పిహెచ్ ని కనుక్కోవాలా. దీని యొక్క పిహెచ్ విలువ 0.1 మోలార్ గాఢత హెచ్సిఎల్ యొక్క పిహెచ్ విలువ ఎలాగ అనుకుంటున్నామో చూద్దాము. దీని యొక్క ఫార్ములా పిహెచ్ ఇస్ ఈక్వల్ టు మైనస్ లాగ్ ఆఫ్ హెచ్ ప్లస్. అంటే 0.1 మోలార్ గాఢత అన్నది హెచ్ ప్లస్ అయాన్ల గాఢత. కాబట్టి మైనస్ లాగ్ ఆఫ్ 1 × 10⁻¹. మైనస్ 1 × -1 ఇస్ ఈక్వల్ టు ప్లస్ 1. సో పిహెచ్ యొక్క విలువ ప్లస్ 1. అదే మీరు క్షారానికి వస్తే ఇది ఓహెచ్ మైనస్ అయాన్ల గాఢత ఇవ్వబడింది మనకి. క్షారంలో ఓహెచ్ మైనస్ అయాన్లు ఉంటాయి. కాబట్టి మొట్టమొదటిగా మనం ఏం లెక్కించాలా? పిఓహెచ్ లెక్కించాలా. పిఓహెచ్ యొక్క ఫార్ములా ఏంటి? మైనస్ లాగ్ ఆఫ్ ఓహెచ్ మైనస్. సో పిఓహెచ్ మనకి ఎంత వస్తుంది? ప్లస్ 1. పిహెచ్ క్షారం యొక్క పిహెచ్ ఎట్లా లెక్కించాలా మనము? 14 మైనస్ ఓహెచ్. సో 14 మైనస్ 1 ఇస్ ఈక్వల్ టు 15. 0.1 మోలార్ గాఢత గల ఎన్ఏఓహెచ్, ఇది ఒక క్షారము, దీని యొక్క పిహెచ్ విలువ ఎంత వస్తుంది మనకి? 13. సో ఈ రెండు లెక్కలు మనకి పిహెచ్ కి సంబంధించిన లెక్కలు. ఇంకొక next topic in our chem, in our topic that is acids and bases, the next subtopic is buffer solutions. Now as the term indicates, buffer is a solution which resists the change in pH when we are adding small amount of acid or base, or when we are diluting it. When we take a bucket of water, water is neutral in nature. If adding one or two drops of acid to it, definitely there will be a change in the pH. But in the case of a buffer solution, when you add small amount of acid or a small amount of base, or if you dilute it, there won't be any change in its pH. Such a solution you call it as buffer solution. We have got two types of buffers, call them as acidic buffer and basic buffer. Acidic buffer is obtained by mixing weak acid, solutions of weak acid and salt of it with a strong base. Such as acetic acid is a weak acid. Along with it, if we add sodium acetate solution, these two result in the formation of an acidic buffer. In the same way, basic buffer is obtained by taking a mixture of weak base along with salt of it with a strong acid. Ammonium hydroxide is a weak base and ammonium chloride is the salt of it with a strong acid. Now this equation, which is used to find out the pH of acidic or a basic buffer, when we come to a basic buffer, we call it as pOH. You call this equation as Henderson's equation. Now pH of an acidic buffer is calculated by using the formula pH is equal to pKa plus log of concentration of salt by concentration of acid. In the same way, pOH of a basic buffer is calculated by using the formula pOH is equal to pKb plus log of concentration of salt by concentration of base. నెక్స్ట్ టాపిక్ మనం చదవబోయేది ఈ యాసిడ్స్, ఆమ్లాలు మరియు క్షారాలలో బఫర్ ద్రావణాలు అనగానేమి. బఫర్ ద్రావణం యొక్క నిర్వచనం, ఎప్పుడైతే ఏ ద్రావణంలో అయితే మనము నీటిని కలిపినా
లేదా కొద్ది పరిమాణంలో ఆమ్లాన్ని లేదా క్షారాన్ని కలిపినా దాని యొక్క పిహెచ్ లో ఎటువంటి మార్పు కనబడట్లేదు, అటువంటి ద్రావణాన్ని మనము బఫర్ ద్రావణం అంటారు. రెండు రకాల బఫర్ ద్రావణాలు కనిపిస్తాయి మనకి, మనకు తెలుసు. ఒకటేమో ఆమ్ల బఫర్, ఇంకోటేమో క్షార బఫర్. ఆమ్ల బఫర్ అన్నది ఎట్లాగే ఏర్పడుతుందంటే, ఒక బలహీనమైన ఆమ్లము దాని యొక్క బలమైన క్షారంతో ఏర్పడిన లవణంతో, అంటే అసిటిక్ ఆమ్లం అన్నది బలహీనమైన ఆమ్లము, సోడియం ఎసిటేట్ అన్నది దాని యొక్క లవణము, ఈ రెండింటిని కలిపితే మనకు ఆమ్ల బఫర్ అన్నది ఏర్పడుతుంది. అట్లాగే క్షార బఫర్ అన్నది బలహీనమైన క్షారము మరియు దాని యొక్క లవణము. దేనితో? దాని యొక్క లవణము ఒక బలమైన ఆమ్లముతో, అంటే అమోనియం హైడ్రాక్సైడ్ అన్నది బలహీనమైన క్షారము, అమోనియం క్లోరైడ్ అన్నది దాని యొక్క లవణము, బలమైన క్షారంతో హెచ్సిఎల్తో ఏర్పడిన లవణము. ఇవి రెండు కలిపితే మనకు క్షార బఫర్ అన్నది ఏర్పడుతుంది. పిహెచ్ ఒక ఆమ్ల బఫర్ని, బఫర్ యొక్క పిహెచ్ని లెక్కించటానికి మనము వాడే సమీకరణాన్ని హెండర్సన్ అన్న శాస్త్రవేత్త మనకిచ్చారు. కాబట్టి దీనిని మనం హెండర్సన్ సమీకరణం అంటాము. పిహెచ్ కనుక్కోవాలంటే పీకేఏ ప్లస్ లాగ్ ఆఫ్ లవణ గాఢత బై ఆమ్ల గాఢత చేయాలి. అట్లాగే క్షార బఫర్లో మనం లెక్కించేది పిఓహెచ్ కాబట్టి పిఓహెచ్ ఇస్ ఈక్వల్ టు పీకేబి ప్లస్ లాగ్ ఆఫ్ గాఢత, లవణ గాఢత బై క్షార గాఢత అన్నది మనము తెలుసుకుంటే మనకి పిఓహెచ్ అన్నది, క్షార బఫర్ యొక్క పిఓహెచ్ అన్నది మనకి రాబట్టవచ్చు. నెక్స్ట్ కమింగ్ టు ఆఫ్టర్ బఫర్ సొల్యూషన్స్, ద టాపిక్ వీఆర్ గోయింగ్ టు డిస్కస్ ఇస్ సాల్ట్ హైడ్రాలిసిస్. హైడ్రాలిసిస్ ఈస్ రియాక్షన్ విత్ వాటర్. విచ్ ఎవర్ ఈస్ స్ట్రాంగ్ ఇన్ ద సాల్ట్ దట్ విల్ రియాక్ట్ విత్ వాటర్, వెదర్ ఇట్ ఈస్ అన్ అనియాన్ ఆర్ ఎ కేటయాన్, దట్ విల్ రియాక్ట్ విత్ వాటర్ లిబరేటింగ్ హెచ్ ప్లస్ ఆర్ ఓహెచ్ మైనస్ అయాన్స్. This reaction you call it as salt hydrolysis. So you define salt hydrolysis as the reaction of anion or cation with water to release either H plus or OH minus ions. We discuss here three types of salts. First one is a salt which is formed from weak acid and strong base. Weak acid we take here acetic acid, strong base we take here NaOH. So the salt obtained is sodium acetate. Weak acid nunchi we are getting a conjugate base, hence it will be strong, that is acetate ion. It will undergo hydrolysis to liberate OH minus ions, therefore the pH will be greater than 7. The solution is going to be basic in nature. The second type of salt we take is obtained by adding or by mixing a weak base and a strong acid. Weak base here is ammonium hydroxide, strong acid is HCl, so we get the salt as ammonium chloride. Since it is a weak base, its conjugate acid, that is NH4 plus, will be strong and it will undergo hydrolysis to liberate H plus ions. Thereby the solution's pH will be less than 7 and the solution is going to be acidic in nature. Now when we take the third type of salt, wherein it is obtained by taking a weak acid and a weak base. Acetic acid is a weak base, ammonium hydroxide is a weak base. So we get a salt as ammonium acetate. Since both are weak, their conjugates are strong and both will undergo hydrolysis, liberating OH minus ions as well as H plus ions to the same concentration. Hence the pH will be equal to 7 and the solution is going to be neutral. మనము బఫర్ ద్రావణ ద్రావణాల తర్వాత మనం చదవబోయేది లవణ జల విశ్లేషణ. జల విశ్లేషణ అంటే నీటితో చర్య, లవణం యొక్క చర్య నీటితో. లవణంలో ఆనయాన్ అయినా క్యాటయాన్ అయినా ఏదైతే బలంగా ఉంటుందో అది నీటితో చర్య జరిపి హెచ్ ప్లస్ లేదా OH మైనస్ అయాన్లను విడుదల చేస్తుంది. దాన్ని మనము లవణ జల విశ్లేషణ అంటాము. మూడు రకాల లవణాలు మనం చదవచ్చు. ఈ మొట్టమొదటి లవణంలో ఆమ్లం అన్నది బలహీనమైనది, క్షారం అన్నది బలమైనది. సో ఇక్కడ మనం తీసుకొనబోయే లవణము సోడియం ఎసిటేట్. ఎసిటిక్ ఆమ్లము ఒక బలహీనమైన ఆమ్లం కాబట్టి దాని కాంజుగేట్ క్షారమైన ఎసిటేట్ అన్నది బలంగా ఉంటుంది. ఏదైతే బలంగా ఉంటుందో అదే జల విశ్లేషణకి దోహదపడుతుంది, అంటే అదే నీటితో చర్య జరుపుతుంది. ఇక్కడ నీటితో చర్య జరిపినప్పుడు ఎసిటిక్ ఆమ్లము మరియు OH మైనస్ అయాన్లు వెలువడుతున్నాయి. OH మైనస్ అయాన్లు వెలువడుతున్నాయి అంటే ఆ లవణ ద్రావణం యొక్క స్వభావము క్షారం అవుతుంది.
కాబట్టి పిహెచ్ అన్నది 7 కన్నా అధికంగా ఉంటుంది. రెండో రకమైన లవణము మనకు బలహీనమైన క్షారము, బలమైన ఆమ్లము. బలహీనమైన క్షారము అమోనియం హైడ్రాక్సైడ్, బలమైన ఆమ్లము హెచ్సిఎల్. ఈ రెండిటి కలయిక వల్ల ఏర్పడిన లవణము అమోనియం క్లోరైడ్. బలహీనమైన క్షారం నుంచి ఏర్పడుతుంది కాబట్టి దీని యొక్క కాంజుగేట్ ఆమ్లం అన్నది బలంగా ఉంటుంది. మనము బ్రాన్స్టెడ్ సిద్ధాంతంలో చూసాము, బలహీనంగా ఆమ్లం ఉంటే బలమైన కాంజుగేట్ క్షారం ఏర్పడుతుంది. ఇక్కడ బలహీనమైన క్షారం ఉంది కాబట్టి బలమైన కాంజుగేట్ ఆమ్లం ఏర్పడుతుంది. ఇది నీటితో చర్య జరిపి మనకు హెచ్ ప్లస్ అయాన్లను విడుదల చేస్తుంది నీటిలో. కాబట్టి పిహెచ్ అన్నది 7 కన్నా 7 కన్నా తక్కువగా ఉంటుంది. దాని యొక్క లవణము యొక్క జలము యొక్క స్వభావము ఆమ్ల స్వభావం కలిగి ఉంటుంది. మూడవ రకమైన మనకు లవణం వచ్చేసి బలహీనమైన ఆమ్లము, బలహీనమైన క్షారము. రెండు కూడా బలహీనమైనవి కాబట్టి అందులో నుంచి వచ్చేవి కాంజుగేట్లు రెండు కూడా బలంగా ఉంటాయి. అంటే ఇక్కడ అసిటిక్ ఆమ్లము బలహీనమైన ఆమ్లము, అమోనియం హైడ్రాక్సైడ్ బలహీనమైన క్షారము. కాబట్టి దీని లవణము అమోనియం ఎసిటేట్. అమోనియం ఎసిటేట్ నుంచి ఎసిటేట్ వచ్చేది బలమైనది, అట్లాగే అమోనియం కూడా బలమైనది. సో రెండు కూడా జల విశ్లేషణకు గురవుతాయి. ఎసిటేట్ ఒకవేళ జల విశ్లేషణకు గురైతే ఓహెచ్ మైనస్ అయాన్లు ఏర్పడుతున్నాయి, అదే అమోనియం అయితే హెచ్ ప్లస్. అంటే సమాన గాఢతలో ఓహెచ్ మైనస్ మరియు హెచ్ ప్లస్ అయాన్లు అన్నవి విడుదలవుతాయి. ఎప్పుడైతే ఈ రెండు గాఢతలు సమానం అవుతాయో పిహెచ్ కూడా 7కి సమానం ఉంటుంది, న్యూట్రల్ ఉంటుంది. అంటే లవణము యొక్క జలము ఏదైతే ఉంటుందో అది తటస్థం అవుతుంది. ఇది మనకి లవణ జల విశ్లేషణ. నెక్స్ట్, ఆఫ్టర్ సాల్ట్ హైడ్రాలిసిస్ లెటస్ డిస్కస్ సంథింగ్ కాల్డ్ యాజ్ కామన్ అయాన్ ఎఫెక్ట్. కామన్ అయాన్ ఎఫెక్ట్, యాజ్ ద వర్డ్ ఇండికేట్స్ దర్ ఇస్ సంథింగ్ గోయింగ్ టు బి కామన్. నౌ సపోజింగ్ ఐ టేక్ ద డిసోసియేషన్ ఆఫ్ ఎసిటిక్ యాసిడ్. బిఫోర్ గోయింగ్ టు ద డెఫినేషన్, మోస్ట్ ఆఫ్ యూ విల్ హ్యావ్ ఎ కన్ఫ్యూజన్ యాజ్ వాట్ ఈస్ కామన్ అయాన్ ఎఫెక్ట్. నౌ ఇఫ్ ఐ టేక్ ద డిసోసియేషన్ ఆఫ్ ఎసిటిక్ యాసిడ్, ఇట్ ఈస్ లిబరేటింగ్ ఎసిటేట్ అయాన్స్ అండ్ హెచ్ ప్లస్ అయాన్స్. Supposing when the dissociation has occurred, I add acetate ions externally. When I add more number of acetate ions, whatever are the acetate ions that are present in the solution, they take up this H plus ions and they form acetic acid. So what is happening to the equilibrium? There is a shift in the equilibrium. Why did the equilibrium shift? The equilibrium shifted because I added a common anion. What is that common anion I added? I added acetate ion. So the shift in the equilibrium due to the addition of a common ion is called as common ion effect. ఉమ్మడి అయాన్ ప్రభావం అనగా ఒక ఆమ్లం ఎప్పుడైతే వియోజనం చెందుతుందో దాంట్లో ఉన్న అనయాన్ని మనం ఒకవేళ బయటి నుంచి దానికి కలిపితే అది సమతా స్థితి అన్నది ఎసిడిక్ ఆమ్లం వైపుకి మారుతుంది. తర్వాత వాట్ ఈస్ మేడ్ బై సాలిబిలిటీ ప్రోడక్ట్. వెన్ వీ టేక్ అ స్పేరింగ్లీ సాలిబుల్ సాల్ట్ లైక్ BaSO4, ఇట్ గివ్స్ బిఏ ప్లస్ అండ్ SO4 మైనస్ 2. ద ప్రోడక్ట్ ఆఫ్ బిఏ ప్లస్ 2 అండ్ SO4 మైనస్ 2 ఈస్ కాల్డ్ అస్ సాలిబిలిటీ ప్రోడక్ట్. సో సాలిబిలిటీ ప్రోడక్ట్ ఈస్ డిఫైన్డ్ యాజ్ ద ప్రోడక్ట్ ఆఫ్ ద అయాన్స్ ప్రెజెంట్ ఇన్ అ సాచురేటెడ్ సొల్యూషన్ ఆఫ్ ఇట్ ఇన్ ఈక్విలిబ్రియం విత్ ద సాల్ట్. ద్రావణీయత లబ్ధం అనగానేమి? ద్రావణీయత లబ్ధం అనగా ఆ ద్రావణంలో ఉన్న అయాన్ల లబ్ధాన్ని ద్రావణీయత లబ్ధం అని అంటారు. సో ఇవి మనము ఆమ్లాలు క్షారాలలో చదివిన టాపిక్స్. ఇందులో కొన్ని అసైన్మెంట్ క్వశ్చన్స్ మీరు తీసుకోండి. ఈరోజు ఇంగ్లీష్ మీడియం స్టూడెంట్స్, ఫస్ట్ యూ కెన్ నోట్ డౌన్ ద క్వశ్చన్. డిఫైన్ ద అయోనిక్ ప్రోడక్ట్ ఆఫ్ వాటర్. సామిల్టేనియస్గా నేను తెలుగు మీడియంకి కూడా చెప్తానే ఉంటాను, నీటి అయోనిక్ లబ్ధాన్ని నిర్వచించండి. తర్వాత సెకండ్ క్వశ్చన్, పిహెచ్ ప్రాబ్లమ్స్ ఇస్తాను. క్యాల్కులేట్ ద పిహెచ్ ఆఫ్ 0.02 మోలార్ HNO3. 0.02 మోలార్ గాఢత గల HNO3 యొక్క పిహెచ్ను లెక్కించండి. థర్డ్ క్వశ్చన్, క్యాల్కులేట్ ద పిహెచ్ ఆఫ్ 0.02 మోలార్ బేరియం హైడ్రాక్సైడ్. 0.02 మోలార్ గాఢత గల బేరియం హైడ్రాక్సైడ్ యొక్క పిహెచ్ను లెక్కించండి. నెక్స్ట్ క్వశ్చన్, డిఫైన్ బఫర్ సొల్యూషన్. తెలుగు మీడియం స్టూడెంట్స్, బఫర్ ద్రావణాలు అనగానేమి? ద ఫిఫ్త్ వన్, వాట్ ఈస్ కామన్ అయాన్ ఎఫెక్ట్?
ఉమ్మడి అయాన్ ప్రభావం అనగానేమి? తెలుగు మీడియంకి కామన్ అయాన్ ఎఫెక్ట్ బదులు ఉమ్మడి అయాన్ ప్రభావం అనగానేమి? లాస్ట్ క్వశ్చన్, డిఫైన్ సాల్యబిలిటీ ప్రోడక్ట్. తెలుగు మీడియం స్టూడెంట్స్, ద్రావణీయత లబ్ధం అనగా. సో ఇవన్నీ మీకు ఇంపార్టెంట్ క్వశ్చన్స్ లాగా చూడండి. టెక్స్ట్ బుక్లో ఉన్న క్వశ్చన్స్ కూడా మీరు గోత్రూ అవ్వచ్చు. సో ఇక్కడ మీకు ద్రావణీయత లబ్ధం అనగానేమి తెలిసింది మీకు. మీరు ఎట్లాగైతే నీటి అయానిక్ లబ్ధం రాశారో అట్లాగే ద్రావణీయత లబ్ధాన్ని కూడా మీరు నిర్వచించవచ్చు.